한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 이렇게 하면 시끄럽잖아 이게 동산풀인데 밥은 바빠서 못 먹고 죽어도 못 먹고 떡은 떡떡걸리고 술은 술술 잘 넘어간다 이렇게 하면 편하다고 그래서 저번에 했었어 각설이 타령이 있어 원래 이게 각설이 타령이 동살풀이요 자 이제 호남관 시간이 이렇게 홀쩍 지나갑니다 한평천지 시작 한평천지 늙은 몸이 왕주 고향을 보랴 제주선 빌려타고 해남으로 건너갈 때 흥양을 뜯은 해는 보성을 비춰있고 고산의 아침 안개에 영암을 둘러있네 인어신 우리 성군 해약을 참응언니 삼세육경은 순천심이요 삼백수령은 지난 후니라 고창성은 높이 안정 나주 고풍경 바라보니 환장 굿봉 높이 솟아 청중한 익산이 호 고창성은 높이 솟아 백리 감향 흐른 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 물은 흐르고 흐른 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 흐본 흐른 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 흐어반경인디 용 담맨의 밝은 거기부터 안 cheaper Op. Yes. 용 담맨의 용 담맨의 밝은 물은 시작 용 담맨의 밝은 물은 시작 이 안이 용한 저며 능주 붉은 꽃은 능주 붉은 꽃은 꽃꽃마다 금산이라 시작 꽃꽃마다 꽃꽃 두 박자씩 꽃꽃마다 그리고 마다 는 반박자씩 마다 마다 는 다 반박자씩 마다 마다 그리고 뒷것은 그냥 쳐주는거야 하나 원래는 한 박자 반인데 마다 가 아니라 마다 하고 끊으니까 반박자씩 하고 한 박자를 쉬어주는거야 꽃꽃마다 시작 꽃꽃마다 금산이라 시작 금산이라 나무는 봄이 들어 시작 나무는 봄이 들어 그러죠 아따 그냥 이쁘게 하시네 나무는 봄이 들어 시작 나무는 봄이 들어 각색 화초 무장 허니 각색이 각이 일곱 번째 박에 들어가야 돼요 그리고 화초에서 화가 아홉 번째 박에 들어가고 허니 무장 허니 허가 첫 박이에요 허가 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 여기서 잘 안 헷갈려야 돼 그러다 놓으면 안 돼 나무가 그래서 세 번째 박에 나무가 들어가야 딱 떨어져 나무는 봄이 들어 각색 화초 들어 무장 허니 나무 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 임 시리요 이렇게 가니까 나무는 시작 나무는 봄이 들어 나무는 봄이 들어 각색 화초 나무는 봄이 들어 각색 화초 무장 허니 각 한 박자씩 해요 칠팔 일곱 번째 박 여덟 번째 박 각색 화초 무장 허니 각색 화초 이렇게 돼요 각색 화초 무장 허니 시작 각색 화초 무장 허니 나무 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 부점 있어요 나무 나무 나무가 한 박자 반이요 나가 나무 나무 시작 나무 나무 임 시리요 임 시리요 그 임이 임시리요 할 때 임이 일곱 번째 박 시작 시리요 임 시리요 시리 열 번째 박인 것을 기억하셔야 돼요 나무 나무 임 시리요 시작 나무 나무 임 시리요 가지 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 옥 과로 다 시작 가지 가지 옥 과로 다 그렇죠 용담의 밝은 불은 시작 용담의 밝은 불은 아이고 잘하시네 용담의 밝은 불은 용담의 밝은 불은 용담의 이란 용안 점여 이란 용안 용안 점여 뜬주어 붉은 꽃은 뜬주어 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 그리고 오는 두 박자 그리고 오는 두 박자 등주어 붉은 꽃은 시작 붉은 꽃은 꽃 꽃마다 꽃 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 곶꽃마다 그냥 곶꽃마다 하면은 심심하니까 별것 아닌 것 같아도 곶꽃마다 곶꽃마다 금산이라 금산이라 남원의 봄이 들어 시작 남원의 봄이 들어 각색화초 무장후니 각색화초 무장후니 따부나무 이힘 시리오 따부나무 이힘 시리오 가지 가지 옥 과 Ster 가지 가지 옥 과도 다시 ач 가지 시작 가지 가지옥과 요다 잘하시고 계시네요 용담에 맑은 불은 시작! 용담에 맑은 불은 용담에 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 맑은 불은 용담에 맑은 불은 용담에 맑은 용담에 맑은 불은 용담에 맑은 불은 능주 어허 붉은 능주어허 붉은 능주에 맑을 때 능주 어허 공중으로 어허 띄워주면 더 좋아요 능주 어허 붉은 꽃은 아까 선왕선이처럼 붉은 꽃은 은에서 은하고 열박에서 맺어주고 꽃은 해야 돼요 능주어 허 붉은 꽃은 시작 능주어 허 붉은 꽃은 꽃은 꽃마다 꽃꽃마다 금산이라 금산이라 남원의 봄이 들어 각색화초무장 나무나무 임실 나무나무 임실 지요 가지 가지 옥과로다 가지 가지 옥과로다 용담에 맑은 물은 용담에 맑은 물은 용담에 맑은 물은 용담에 맑은 물은 이 안이 용안 저며 이 안이 용안 저며 등주어 허 붉은 꽃은 등주어 허 붉은 꽃은 등주어 허 붉은 꽃은 나무는 봄이 들어오시라 나무는 봄이 들어오 각색 화초 무장허니 각색 화초 무장허니 나부나무 임실이여 나부나무 임실이여 가지 가지 옥과로다 가지 가지 옥과로다 옥과로다 하고 두 박자 쉬시는 거 알지? 이렇게 봐봐 가지 가지 옥과로다 궁속은 이렇게 돼요 근데 옥과로다 하고 바로 합을 들어가 버리면 안 돼요 그러니까 거기서 노래 끝난 다음에 잠깐 기다려줘야 돼요 가지 가지 옥과로다 궁속은 이렇게 가야 돼요 용담의 맑은 물은 이하니 용안처럼 시작 용담의 맑은 물은 이하니 용안처럼 이하니 이하니가 이하니 용안처럼 시작 이하니 용안처럼 이하니 용안처럼 이하니 용안처럼 등주어 등주어 붉은 꽃은 등주어 붉은 꽃은 꽃 꽃 마다 금 산 이라 시작 꽃 꽃 마다 금 산 이라 여기도 수박자 쉬어야 돼 금 금 산 이라 남 어느 봄이 들어 각색 화초 무장 허니 시작 남 어느 봄이 들어 각색 화초 무장 허니 부 와 누나 эп 진 이и 워 알 해 Ces 이예 왈 father 며 하 Ama om 모 s 용담의 밝은 물은 시작 용담의 밝은 물은 이 안이 용한 첨예 이 안이 용한 첨예 이 안이 용한 첨예 등주어 붉은 꽃은 등주어 붉은 꽃은 꽃꽃마다 금산이라 둘 셋 꽃꽃마다 금산이라 남 어느 봄이 들어 각새 화초 무장허니 남 어느 봄이 들어 각새 화초 무장허니 나무나무 이힘시리요 시작 나무나무 이힘시리요 가지 가지 옥과로다 둘 셋 가지 가지 옥과로다 그렇게까지 하셨어요 용담의 맑은 물은 따라서 같이 한번 해보실까요 용담의 시작 용담의 맑은 물은 이 안이 용한 첨예 등주어 붉은 꽃은 꽃꽃마다 금산이라 남 어느 봄이 들어 남 어느 봄이 들어 각새 화초 무장허니 나무나무 이힘시리요 가지 가지 옥과로다 잘하셨어요 이제 한번 더 하고 우리가 흥타령을 배웠나요 흥타령 조금 더 배우십시다 용담의 시작 용담의 맑은 물은 이 안이 용한 첨예 이 안이 용한 첨예 등주어 이힘시리요 이힘시리요 아직 가지 옥과로다 그럼 이제 흥타령을 펴보십시오 토마호 네 알겠습니다 네 감사합니다 네 네 날씨 네 다음 영상에서 만나요.